ఈ రోజు యావత్ భారతదేశంలోని జాతీయ మీడియానే కాకుండా వీళ్ళని జాకీలెత్తే జాతి మీడియా కూడా ఈ రోజు వేరే దారి లేక జగన్మోహన్ రెడ్డి గారిని పొగడాల్సిన అవసరం వచ్చింది అధ్యక్ష. ఎందుకంటే జగనన్న తీసుకొచ్చిన చట్టం అలాంటిది అధ్యక్ష. ఈ రోజు అధ్యక్ష అన్ని రాష్ట్రాల్లోని ఆడబిడ్డలు మా రాష్ట్రానికి జగన్మోహన్ రెడ్డి గారు లాంటి ముఖ్యమంత్రి లేరే అని బాధపడుతున్నారు అధ్యక్ష. మీకు తెలుసు అధ్యక్ష, ప్రతి ఏటా రాఖీ పౌర్ణమి వస్తుంది పోతుంది, కానీ ఈ చట్టం ఆమోదించిన రోజే మహిళలకి నిజమైన రాఖీ పండుగ వచ్చిందని మేమందరం అనుకుంటున్నాం అధ్యక్ష. ఎందుకంటే అధ్యక్ష రక్షాబంధన్ నాడు ప్రతి అక్క ప్రతి చెల్లె తన అన్నకో తమ్ముడికో రాఖీ కడుతుంది అధ్యక్ష. అన్నా నువ్వే నాకు రక్షగా నిలవాలి అని కోరుకుంటుంది అధ్యక్ష. రాఖీ కట్టిన అన్నలంతా మరి వాళ్ళ అక్కల్ని చెల్లెల్ని కాపాడుతున్నారో లేదో కానీ ఈరోజు జగనన్న ఇచ్చిన రాఖీ కనుక ఈ దిశ చట్టం మాత్రం ప్రతి మహిళకి రక్షగా నిలుస్తుందని మాత్రం చెప్పగలం అధ్యక్ష. ఈరోజు అధ్యక్ష నేనైతే గొప్ప మనసున్న నీకు తోబుట్టుగా పుట్టలేదన్న బాధ మాత్రం నాకుంది. ఆయన ప్రేమగా మమ్మల్ని అందరినీ చెల్లమ్మ అనే పిలుస్తారు, అయినా కూడా ఆయన రక్తం పంచుకు పుట్టలేదన్న బాధ మాకుంది అధ్యక్ష. అయినా కూడా ఈరోజు దేవుడు మమ్మల్ని అందరినీ ఆశీర్వదించే విధంగా ముఖ్యమంత్రిగా మరి జగన్ గారిని పంపించి ఆ పార్టీలో మమ్మల్ని ఎమ్మెల్యేలుగా చేసి మరి ఈరోజు మమ్మల్ని ఆశీర్వదించి మా కోసం ఇన్ని రకాలుగా అండగా ఉన్న జగన్మోహన్ రెడ్డి గారిని నిజంగా ఆశీర్వదించాలా, అభినందించాలా, జన్మ జన్మలకి రుణపడి ఉండాలా, ఏం చెప్పాలో కూడా అర్థం కాని పరిస్థితి అధ్యక్ష. ఎందుకంటే అధ్యక్ష ఈరోజు మీరు చూస్తే అధ్యక్ష ఈ తెలుగు గడ్డ మీద పుట్టిన ప్రతి మహిళకి కూడా సుమంగళిగానే చనిపోవాలని ఆశ ఉంటుంది అధ్యక్ష. మహిళలకి ప్రాణం కంటే తమ పూసుకునే పసుపు కుంకుమ మీదే గౌరవం ఎక్కువ అధ్యక్ష. అలాంటి మహిళలు మన నాయకుడు పాదయాత్రగా వెళ్ళినప్పుడు వాళ్ళ గ్రామాలకు వచ్చినప్పుడు నిరుపేద కుటుంబ మహిళలు జగనన్నకి కుంకుమ బొట్టు పెట్టి స్వాగతించి అన్నా మా పసుపు కుంకుమలు మీరే కాపాడాలి అన్నా అని చెప్పి మరి వేడుకున్నారు అధ్యక్ష. పసుపు కుంకుమ అంటే చాలా పవిత్రమైనది అధ్యక్ష. ఏ ఆడబిడ్డకి పెళ్లి చేసి అత్తారింటికి పంపినా తల్లిదండ్రులు కానీ అన్నదమ్ములు కానీ పసుపు కుంకాలతో కలకాలం ఉండాలని వాళ్ళకి కావాల్సినవన్నీ ఇచ్చి పంపిస్తారు అధ్యక్ష. అంత గొప్ప పసుపు కుంకుమను కూడా చంద్రబాబు నాయుడు గారు తన ఎన్నికల కోసం మహిళల్ని మోసం చేయాలని ఒక తాయిలంగా చూపించాడు అధ్యక్ష. కానీ మహిళలు తెలివిగా ఆలోచించి కారం ఉప్పు తెలుగుదేశం పార్టీకి కోసి పెట్టి 23 ఎమ్మెల్యేలకి కుదించి ఆ మూలను కూర్చోబెట్టారు అధ్యక్ష. అధ్యక్ష ఈరోజు మా జగనన్న మా కోసం ఏదైతే తీసుకొచ్చారో దశల వారి మద్యపాన నిషేధం, అదే మాకు అసలైన పసుపు కుంకుమ అని కూడా ఈ సందర్భంగా తెలియజేసుకుంటున్నా అధ్యక్ష. ఈ రాష్ట్రంలోని ప్రతి ఆడబిడ్డ భర్త పిల్ల పాపలతో నుండు నూరేళ్లు పసుపు కుంకుమలతో సుమంగళిగా ఉండాలని చేస్తున్న ఈ పాలసీయే నిజమైన పసుపు కుంకుమ అని కూడా ఈ సందర్భంగా తెలియజేసుకొని మహిళల మాంగళ్యాన్ని కాపాడే ఈ మద్య నియంత్రణ పాలసీకి కోసం చేసిన చట్టానికి సంపూర్ణంగా మద్దతిస్తూ మరి మరొకసారి రాష్ట్ర మహిళల తరఫున మా ఎమ్మెల్యేల తరఫున జగన్ గారికి అభినందనలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. జై జగన్.